వెల్కమ్ టు పద్మ రెసిపీస్ అండి. ఇవాళ నేను చేయబోయే రెసిపీ టమాటా రసం అండి. దీనికి నేను 4 టమాటాలు కోసి పెట్టుకున్నాను. మిక్సీ జార్లోకి 4 టమాటాలు ఇలా తీసుకుని ఒక అల్లం ముక్క అండి, కొంచెం చింతపండు గ్రైండ్ చేసుకోండి. ఇలా గ్రైండ్ చేసుకున్నాం కదండి. ఇప్పుడు ఒక జల్లెడ తీసుకొని ఇలా వడగొట్టుకోండి. ఇప్పుడు ఒక బౌల్లోకి ఆయిల్ వేసుకున్నానండి. కళాయి పెట్టుకొని కొంచెం జీలకర్ర, ఎల్లిపాయ కచ్చపిచ్చా దంచిన ఎల్లిపాయ, 3 ఎండుమిర్చి, కొంచెం కరివేపాకు. ఇలా మగ్గిపోయాక కొంచెం పసుపు వేసుకోండి. గ్రైండ్ చేసి వడగొట్టుకొని పెట్టుకున్న ఈ టమాటా రసం, ఇప్పుడు రుచికి సరిపడా సాల్ట్ వేసుకోండి. 1/2 స్పూన్ కారం వేసుకోండి. ఒక 5 నిమిషాలు ఇది ఇలా మరగనివ్వండి. ఇప్పుడు అలా మరుగుతున్నప్పుడు 2 మిరియాలు ఇలా దంచి వేసేసుకోండి. ఇప్పుడు కొంచెం కొత్తిమీర యాడ్ చేసుకోండి. చూసారు కదండి, టమాటా చారు నిమిషంలో రెడీ అయిపోతుంది. ఈ రెసిపీ మీకు నచ్చితే మీ ఇంటికి ఏమైనా గెస్ట్లు వచ్చినప్పుడు నిమిషంలో అయిపోతుందండి చారు. మీకు కానీ నచ్చితే ఈ రెసిపీ చేసుకోండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.